వ్యూవర్స్, ఈరోజు కాజా ఎలా చేసుకోవాలో చూద్దాం. ముందుగా ఒక బౌల్ తీసుకొని 1 కప్ మైదా వేసుకొని చిటికెడు ఉప్పు, చిటికెడు బేకింగ్ సోడా వేసుకొని కలుపుకోవాలి. ఇలా కలిపిన పిండిలో 2 స్పూన్లు నెయ్యి వేసుకొని నెయ్యి బాగా కలిసేలాగా మనం కలుపుకోవాలి. ఈ పిండిని తీసుకుని చేతిలో నొక్కితే ముద్దలా అనిపించాలి. మళ్ళీ కొంచెం టచ్ చేస్తే అది పిండిలా అయిపోవాలి. ఇప్పుడు కొంచెం నీళ్ళని ఉపయోగించి దీన్ని చపాతీ పిండిలాగా మనం కలుపుకోవాలి. దీన్ని మూతపెట్టి గంటసేపు నాననివ్వాలి. ఇప్పుడు ఒక కడాయి తీసుకొని ఇందులో 1.5 కప్పు షుగరు, 1.5 కప్పు వాటర్ తీసుకొని షుగర్ సిరప్ని చేసుకోవాలి. ఈ పాకం లేత తీగ పాకం వస్తే సరిపోతుంది. ఇందులో 3 ఇలాచీలు వేసుకోవాలి. పాకం రెడీ అవుతున్న టైంలో మనం చపాతీని రోల్ చేసుకోవాలి. ఈ చపాతీని బాగా పల్చగా ఒత్తుకోవాలి. ఎంత పల్చగా చేసుకుంటే అంత లేయర్స్గా వస్తుంది ఈ కాజా. పిండిని చపాతీలా చేస్తున్నప్పుడు కిచెన్ టాప్ మీద చేస్తేనే కరెక్ట్గా వస్తుంది. చపాతీని రోల్ చేసుకునే లోపు స్టవ్ పై కడాయి పెట్టుకొని ఆయిల్ని హీట్ చేసుకోవాలి. రోల్ చేసిన చపాతీపై నెయ్యిని అప్లై చేసుకోవాలి. నెయ్యి రాసిన తర్వాత మైదా పిండిని కూడా చల్లుకోవాలి. ఇలా మైదా పిండిని చల్లిన తర్వాత ఈ పిండిని మనం టైట్గా రోల్ చేసుకోవాలి. రోల్ చేస్తున్నప్పుడు కూడా మైదా పిండిని చల్లుతూ రోల్ చేసుకోవాలి. బాగా లేయర్స్గా రావాలంటే పిండిని చల్లుతూ బాగా టైట్గా రోల్ చేసుకోవాలి. పూర్తిగా రోల్ చేసిన తర్వాత ఎడ్జెస్ని కట్ చేసి మధ్యలోది మాత్రమే యూస్ చేసుకోవాలి. ఇలా రోల్ చేసిన పిండిని మనం 1 ఇంచ్ గ్యాప్తో కట్ చేసుకోవాలి. ఇలా కట్ చేసిన కాజాల్ని ఎక్కువ ప్రెషర్ పెట్టకుండా ఒత్తుకోవాలి. ఇలా మొత్తం కాజాల్ని రెడీ చేసుకోవాలి. లేత తీగ పాకం రెడీ అయింది కాబట్టి ఇందులో సగం చక్కెర నిమ్మకాయని పిండుకోవాలి. నిమ్మకాయ పిండడం వల్ల పాకం అనేది క్రిస్టల్స్గా మారకుండా మనకు కావాల్సిన విధంగా ఉంటుంది. ఇప్పుడు ఒత్తుకున్న కాజాల్ని నూనెలో వేయించుకోవాలి. మొదట్లో స్టవ్ని సిమ్లో పెట్టుకొని వేయించుకోవాలి. తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని గోల్డెన్ బ్రౌన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన కాజాలను తీసి పాకంలో వేసుకోవాలి. పాకంలో కాజాలు 10 నిమిషాలు నానిన తర్వాత అప్పుడు ప్లేట్లో తీసుకుని సర్వ్ చేసుకోవాలి. చూసారా మన కాజాలు ఎంత బాగా వచ్చినాయో? థ్యాంక్స్ ఫర్ వాచింగ్ వ్యూవర్స్.